말 들리죠? 제가 TV를 보고 있어서 말할 수밖에 없거든요. 그래서 양해 부탁드립니다. 참고로 안녕하세요. 야야야, 무슨 소리야? 아 너? 뭐야 저거? 좀 이상해. 좀 다시 보이는데? 어이, 판정! 판정 누가? 아니 판정! 아 진짜 칼 들어라 다음판에. 칼 안 들기만 해봐도 무슨 일이 벌어지는지 내가 똑똑히 좀 보여줄게. 들었다. 야 근데 팔장님인데? 뭔가 그 소리가 제가 목감기가 걸려가지고 봐봐. 오이씨 또 쉰다? 여기에서 제가 만약에 진다면 제 칼찌는 타이틀을 뺏을 것입니다. 그죠? 장난이었고 이제부터 시작입니다. 아군이 여기로 온단 말이죠. 그럼 저는 빠르게 올라가서 전을 짜고 있다가 오면은 또 못하고 그냥 죽어야지 뭐. 너무 강하잖아 너. 뭐야 잠깐만. 야씨. 일단 쟤도 만만치 않고 저도 만만치 않거든요. 또 야야야야 너무 사납다. 어이 좀 살살해. 정성기 오늘 불러와. 정성기 칼이 또 못 잡긴 했는데. 이 열려서 내년 탈모지. 오, 야, 어이, 진짜. 칼 판정이 요즘에 좀 이상해요. 아니 여러분 이거 보세요. 그리고 너무 지나서 투구를 며칠째 괴로워요 달려있는. 이거를 진다면 제가 칼치는 못합니다. 네? 할 거 아니지? 넌 일로 와 그냥. 넌 일로 와 그냥. 파란빛으로 하면 이길 수 있을 것 같은데 파란빛이 아니라서. 근데 확실히 파란빛이 더 좋은 것 같더라고. 가장 웃길 이거 조준 버튼 칼할 때 조준 버튼 누를 때 이게 야야야 이게 저가 소리를 가끔씩 들리거든요. 보세요. 잠깐만 판정 겁나 웃기네. 여기 오면 안 돼? 와봐 이 녀석아. 와봐 이 녀석아. 여기만 해봐 너. 아무것도 소리 지르다가 바로 죽는 윤날 뭔데? 제발 제가 지금 급사라서 좀 조심해야 되거든요. 네. 한
끝난 길로 모시겠습니다. 형제분. 칼찌는 뭐가 칼지는 유튜브.